งามนะครับ ซื้อเลยพี่น้อง สามตัวนี้ ตัวนี้ขาย 15,000 นะครับนะ สูง 140 พี่น้อง อายุบ่ได้เบิ่งครับ บ่ได้เบิ่งฟัน 3 ปีมีนะครับนี่ แก่นะครับนะ ซื้อ 15,000 งัวผู้นะครับ ราคาแรงดีนะครับ 15,000 เป็นเล่นะครับ เป็นเล่ นี่จ้อยยืนกับสิล้มเลยนี่ 15,000 ผู้นะครับ 2-3 ปีนะครับ แก่ๆ เนี่ยนะครับ ขนกับฟูๆ นะครับเดี๋ยว เพราะว่าคันงัวมีเนื้อเนี่ย ขนมันสิเรียบๆ นั่น ตัวนี้ขนฟูๆ นี่ คู่นี่เขาให้ซื้อ 25,500 ผมก็ตีง่ายนี่ก็พี่น้อง ตัวแดงนี่ 12,000 ขายแล้วนะครับ เจ้าเดียวกันหลังซื้อนะครับนะ นี่ 12,000 ตัวแดง 125 นะครับนี่ ได้รอนี่ 12,000 ตัวนี้ผมตี 13,000 ก็แล้วกันนะครับ 137 38 นะครับนะ เกือบ 104 ครับนะ 104 ละตีได้ 104 บวกลบแน่ ตัวนี้ผมตี 13,000 นะครับนะ เออ มันสิดีดบ่ ย่อยๆ บ่ยาวเลยพี่น้องนะ ผม 13,000 นี่ บ่ยาวนะครับ ได้ต้องสูง 104 ต้องแก่ๆ เลยนี่ แข้วคู่ก็กำลังสิขึ้น ก็งัวสิเข้า 2 ปีนั่น เออ ได้หมื่น ผมตี 13,000 มาแล้วกัน คู่นี้ 25,500 พุ้นละนะครับนะ นิดๆ หน่อยๆ เด้อพี่น้องเด้อ ขอโทษขออภัย เดี๋ยวคุณเป็นตรงซื้อให้นำนะ คู่นี้ 25,500 นี่เล่ตัวนี้นะ ได้ 15,000 นะครับนะ ราคาดีอยู่นะเล่นี่ 15,000 นะครับ ประมาณนี้พี่น้อง เอาให้ไง 120 ตัวผู้ ชาลูเล่ 7,000 บาท โอ้ย ตัวนี้เขาให้เช่า เขาให้ 13,000 135 โอ้ ได้ 13,000 อยู่บ่ ไอ้เช่า ได้ 13,000 อยู่แม่นบ่ นี่ ผมจะเอา 1,700 11,700 เขาให้ 11,500 โอ้ 11,000 โอ้ย เจ้า 11,700 เขาให้ 11,500 โอ้ จะเอา 11,700 ขาดกันอยู่ 200 เองเดิน ขาดกัน 200 โอ้ 11,500 137 38 นะครับ 145 หนังหนายาวพี่น้อง ตัวนี้ได้ 29,000 เดี๋ยวให้เบิ่งถ่าย 29,000 เบิ่งงัวผู้ 20,000 กว่าไว้หลายตัวนะครับนะ ก็เลยถ่ายงัวผู้ 20,000 กว่าหลายเนี่ย 29,000 บาท งัวผู้ งัวผู้ 29,000 มันสิได้ 29,000 นี่มันต้องตัวยาวๆ นะครับนะ หนังหนาๆ กระดูกน้อยๆ ประมาณ 3 ปี มืดเนี่ยนะพี่น้อง มืดเนี่ย ผู้ไว้สองตัวนะครับนะ ตัวนี้ คู่นี้ได้ 47,000 นะครับ ตัวละ 23,500 ถึง 140 กว่า โน่ 145 ครับ ถึง 105 ตัวนั้น 150 ได้คือตัว ตัวไหนสูงกว่าตัวนี้ เบิ่งงัวผู้ไว้นะครับ เบิ่งงัวผู้ไว้ เขาสิเอา 25,000 ให้เขา 22,000 ก็เลยถ่ายเปรียบเทียบไปก่อน รถ 22,000 กันไว้ มัน เพราะแต่มันหนาเลย ของหนา เดี๋ยวมีอยู่ในโทรศัพท์ เดี๋ยวสิเอาให้เบิ่ง อ๋อ เด้ พวกนี้หนังบางเนี่ย แต่งัวมีอายุแล้ว พาไปขุนเนี่ย อุ้ย แม่แม่ โอ้ ตัวนั้นยาวอยู่พี่น้องนะ แต่ก็หนังบางอยู่ งัวพวกนี้ 3-4 ปีไปแล้วมั้งนี่ สอง สามบัก สี่บักแล้ว สอง สาม สี่ 4 ปีแล้วตัวนี้ ตัวนี้ก็ว่า 3-4 ปีไปแล้วนี่ ตัวละ 23,000 เนี่ย จอยๆ ของโค้งพาไปขุน ขุน นี่ เบิ่งท้ายให้แหน่ โอ้ นี่ สองตัว ซื้อ 25,000 25,500 140 นะครับนี่ กระดูกนิดหน่อยนะครับ เนื้อหลายนะครับนี่ เวียดนามซื้อ 25,000 นะครับ คนเสื้อขาว สูง 140 แต่กระดูกนิดหน่อยนะครับ เนื้อแน่นๆ นะพี่นะครับ ในราคา 25,000 มาแล้วพูดดังแล้วไปขาย ขาย ขาย ไม่เอาตัวไหนขายนะ ตัวไหนอ่ะ ยัง อ๋อ เท่าไหร่ 12,000 2,000 ขายมั้ย โอ้ ให้ 42,000 โอ้ ขายเลย โอ้ ใจแท้ 42,000 เฮ้ย 160 บวกนะครับ ทั้งหมดเลย 160 บวก อยู่ประมาณ 165 ได้ 42,000 ยาว เนี่ย เบิ่งตัวตนคักๆ ครับ 42 เอา เดี๋ยวไปเข้าคอกไว้ก็ได้ ตอนเช้าผมก็จ่าย 7 โมงผมก็จ่ายพี่แล้ว ประมาณ 3-4 ปีครับนี่ ได้รอ ได้ยาว ได้หนา ได้กระดูกใหญ่เนี่ย 42,000 14,000 นะครับ เขาให้แล้วนะครับ สองตัวนี้ อ๋อ ผมยืนอยู่สูงเนี่ย เดี๋ยวเราสิลงไปต่ำๆ 34,000 ผมตี ตัวนี้บ่ฮอดสองนะพี่น้อง 14,000 16,000 กับ 18,000 ดีกว่า เออ 16,000 กับ 18,000 ดีกว่า ง่ายดีนะ พอเป็นไปได้ 34,000 สูงใกล้เคียงกันเลยครับ 135 ถึง 136 37 นี่แหละ เดี๋ยวเบิ่งท้าย ให้เบิ่งท้ายให้ โอ้ 34,000 ย่อ